피플앤 이슈 시간입니다. 각 교단 총회장을 만나보고 있는데요. 오늘은 기독교 한국침례회 고명진 총회장을 만나봤습니다. 김덕원 기자입니다. 기독교 한국침례회 제111차 총회에서 제77대 총회장으로 선출되셨습니다. 먼저 소감부터 말씀해 주십시오. 먼저 하나님께 모든 영광을 올려드리고요. 사실은 굉장히 무거운 멍에를 맨 기분이에요. 예수님께서 가장 책망하신 대상이 대제사장, 서기관, 바리새인들, 요새 말하면 총회장들 말하겠죠. 저는 거기에 대한 굉장히 무거운 마음이 있습니다. 예, 부담이 크시다는 건 그만큼 이제 생각하고 고민하고 계신 부분이 많기 때문이 아닐까 싶은데요. 예, 특별히 교단 총회장으로서 앞으로 많은 계획이 있으신 만큼 또 중점적으로 추진해 나가실 어떤 사역과 사업이 있으실 것 같으세요. 역시 교회의 본질은 영혼 구원이라고 생각해요. 저는 그래서 100만 베프티스트 운동, 4천 교회, 그래서 복음을 열심히 나누려고 생각합니다. 이 교회가 존재하는 목적, 목사가 존재하는 목적 가장 중요한 게 아직 믿지 않은 사람 예수 믿게 하는 것, 이미 예수 믿는 사람 성숙한 예수님 닮은 사람 되는 것, 그 사역에 초점을 맞추려고 합니다. 예. 지난 2년 동안 이 팬데믹이 장기화되면서 한국교회가 굉장히 많은 어려움을 겪었습니다. 그렇죠. 예. 교단 차원에서 이 팬데믹 속에서 어떤 교회나 성도들을 지원하고 또 이들을 위한 어떤 정책을 가지고 있을까요? 코로나 하면요 가장 먼저 건강 아닙니까? 저는 가장 아주 실제적으로 우리 침례 교단 내에 있는 어려움 겪고 있는 목회자들 당장의 월세 지원 이런 것도 필요하다 생각이 들고요. 건강 검진, 그래서 농어촌 목회자들이나 선교 현지에 있는 분들, 그런 분들 한 500여 명 정도의 건강 검진을 하고 그분들을 돌보아드리고, 재정적으로 어려움을 겪고 있는 사람들, 그게 실제적인 어려움이에요. 그래서 거기에 조금이나마 보탬이 될 수 있는 일을 해나갈 생각입니다. 한국교회 연합사역, 또 한국교회 연합과 일치를 위한 총회장님 차원 어떤 계획이 있으신 말씀 좀. 저는 하나 된다는 데 대해서는 100번, 1000번 아무리 그건 강조해도 오히려 부족하다는 생각을 갖고 있습니다. 그러나 아무나 다 하나가 될 수는 없다는 생각이에요. 성경적 가치를 분명하게 가지고 있고 정말 힘을 모아야 될 일, 그것은 교회의 본질 그 자체를 정말 중요하게 지켜나가는 일에 하나가 됐으면 하는 생각이고요. 정치적인 이슈에 대해서 너무 민감한 반응을 보이는 것은 교회의 태도가 아니라는 그런 입장을 제가 지키고 있습니다. 이 한국교회 여러 가지 과제 중에 특별히 요즘에 또 주목받고 있는 과제가 다음 세대와 관련된 어떤 과제가 있을 것 같습니다. 예, 교단 차원의 어떤 이 다음 세대를 세우는 일을 위한 어떤 다음 세대의 가장 심각한 문제가 인구 절벽이에요. 일단 다출산이 안 되면 다음 세대 자체가 없습니다. 이 지구상에서 사라질 가능성이 가장 높은 위험도에 있는 나라가 대한민국이라고 그러지 않습니까? 왜냐하면 저출산이 이래요. 그다음에 그나마 있는 다음 세대가 잘못된 사회적인 사상의 교육을 너무 받는 거예요. 우리가 지금 기독교적인 통일론이 있나요? 그런데 그거 쉽지 않아요. 기독교적인 세계관, 가치관을 얼마나 가르치느냐. 그래서 저는 다음 세대가 말씀 세대, 교회 세대, 예수님을 닮아가는 세대가 되었으면 정말 좋겠다는 생각이에요. 교회로 모여야 되고, 그리고 말씀이 중심이 되어야 하고, 그들이 정말 예수님 닮아가는 세대로, 이건 모든 교단, 모든 초교파의 기독교인들이 함께 마음을 모아야 된다, 그렇게 생각합니다. 예, 알겠습니다. 이 코로나로 인해서 많은 교회와 성도들이 어려움을 지금 현재까지도 겪고 있습니다. 총회사나 교회와 성도들에게 힘을 줄 수 있는 말씀, 힘이 되는 말씀 한 말씀 해주십시오. 위드 코로나 많이 이야기하거든요. 정부에서는 이제 이 말을 바꾸어서 일상 회복 이런 도로 바꾸려고 그래요. 저는 한 걸음 더 나가서 Win 코로나 with Jesus. 그러니까 쉽게 말하면 코로나를 이기고 예수님과 함께, 붙여보면 예수님과 함께 코로나를 이기자, 그런 생각으로 우리가 믿음이 이기네 그렇게 늘 찬송만 하는데 실제적으로 믿음의 사람, 한국교회 모든 성도들이 믿음으로 주님과 함께하면 충분히 코로나 극복해내고 하나님께 영광 돌리는 귀한 일을 할 수 있다고 믿습니다. 네, 알겠습니다. 총회장님 오늘 말씀 잘 들었고요. 앞으로 총회는 물론이고요. 한국교회와 우리 사회를 위해서 앞으로 많은 활동 있으시길 기대하겠습니다. 감사합니다.